큰 사이 덕분에 고기를 잘 먹는다고 이래 저래가 몇 킬로나 될까 이거? 안 나가면 돼. 소주를 반 컵만 반 아이고 한 컵? 네? 아니 반 정도. 이게 소주가 이게 큰 통이라서 이거 먹고 물이 빠지는데 이거 이 핏물을 나무에 갖다 주면 쭉 타는데 그냥 버리기 아까워. 그렇다고 그래? 철분이 있나? 피라고? 하여간 뭐 나무에 주면 나무에다가 주면 요새 나무에 물 주면 어디다 먹어? 잘 빠졌네. 와우. 막상 솥단지 크니까 얼마 안 돼 보이네. 장가지를 먼저 불을 질러주고 들어가? 바람이 어느 쪽으로 불어? 이렇게 불지? 네, 이거 날리는 거 봐봐. 그렇게 해서 그게 저쪽으로 불잖아. 그러면 아버님이 이쪽으로. 아, 근데 나한테는 막 날라와가지고. 신기하네. 잘 샀어 그래도 아궁이. 아궁이 잘 샀다고. 너무 좋아. 응. 면적보다 훨 낫잖아 우리 동네 사람. 그렇지. 대형이 낭날칠 텐데. 대형이 낭날칠 텐데. 연기가 나를 피해가리라. 그러니까 바람이 저쪽으로 불면 피해가는데 절로 가는데 바람? 그 바람이 어느 쪽으로 부냐고 내가 물어봤잖아. 그렇게 그러면 그 구멍만 돌리면 돼? 입구만? 쪽 구멍 입구? 저걸 돌려주면 이렇게 해서 장가지를 자꾸 넣어줘야 돼. 그래야 장가지에 불이 붙어야 큰 가지. 이 나무 다 들어가? 아이고 더 청각 봐야 돼. 그렇게 많이 떼어야 돼? 나무? 응. 원래 우리 저 참나무로 떼잖아 뭐가. 응. 참나무로 떼는데 저기 뭐 참나무는 고기 고무도 써야 되니까 내가 아끼지. 그럼 이런 거 떼야
떼어야지 이런 거 놔두면 돼. 그렇지. 이런 거 먼저 떼고. 이 잔디는 불 안 붙어? 붙지 안 붙어. 그러니까 밑에 돌 깔고 이거 높여주잖아. 내가 밑에 돌 잔디 같은데 저런 막 풀 같은 거 태운다고 할아버지들 그래. 잔디 막 태우잖아. 논둑에 불 붙이면 불 내고 불 내고 그러고 그 아저씨 댕기잖아. 불 펴주면 불 떼지. 불이 막 활활 안 타. 바람이 없어서 그런가? 활활활 안 타는데? 괜히 그래야 화력새가 그냥 팍 끓여버리지. 아니야? 그렇게 따지면 니는 나보다 더 승질급하게 그러네. 활활활 막 타가지고 그냥 막 불 부끄러워갖고 그냥 막 그렇게 승질급하게 그냥 진득하게 이렇게 끓여야 돼. 이거는 그냥 세워라 세워라 이렇게 하는 거야. 그러니까 얼렁. 아유 그러네. 그런 거가 들어가야 막 사는구나. 보통 일이 아니네. 사랑과 정성 없이는 못하는 거야. 사랑과 정성 없이 못하는 거야 이게. 이것만 떼면 될 것 같긴 한데 기름 좀 혼자 넣을까 싶었어. 그런 거야. 근데 기름이 없는데 거의. 이거 봐, 이물질 구석이 어떠지요? 별로 없잖아. 냄새. 맛있는 냄새 맛있는 난다고 냄새. 해서. 아유 떠지지도 않는데 이게 굳이 나는 안 떠내고 어차피 이게 어차피 저기잖아 이거 내일 아침에 이거 기름 건지잖아. 그럼 이게 싹 붙어서 올라와. 물론 나는 맨날 그렇게 하는데 굳이 나는 이거 안 떠내는데 기름 건지니까 싹 빠지던데. 그래? 아니 그거 열었는데 왜 눈이 맵냐? 밑에 연기 나니까 어우 못 건져. 아이고 아이고 닦아야지. 어우 눈매. 연기 확 맡았네 거기가. 여태 앉아 있는 놈도 있는데 뭘 가시나. 아우 옆에 앉아 있는 놈도 있고. 아우 따뜻하니까 난 안 추워. 추워. 불이 있어가지고 난 안 추워. 아우 추워. 너무 안 춥다. 추우면 들어가셔도 돼요. 옆에 안 있어도 돼요. 들리고 갖고 나무 더 넣었어. 불 익었어? 어. 오늘 못할 것 같은데 내일 해? 아니 모르겠어. 그걸 불 더 넣었어. 나무 좀 더 갖다 냈어. 한 개 건져 보니까 건져가게? 지금 하게? 아니 건져 되나 해서. 아니 더 익히지 뭐 6시 아직 5시 몇 분밖에 안 됐어. 5시. 응. 아니 그렇게 아까 한 개 건져 보니까 한 개 건져봤지. 또. 이런 거는 빠지겠는데. 한 개 먹어볼까? 이빨 좋은 네가 뜯어봐야지. 엄마 아. 이빨 아픈데. 그래? 자 앉을 때. 자 아니.
뜯어져? 살이 이건 살 찜은 너무 많이 뜯으면 안 돼. 엄마를 좀 뜯어줘봐. 이빨로 뜯어줘. 뜯어지냐? 뜯어지냐? 응. 됐네. 건져가서 이건 찜해도 되지 그럼. 찜해야 돼. 그럼 나 좀 한 1kg. 어? 1kg 잴 수 있죠? 인간 저울. 인간적으로 손 필요하게. 떼끔나게. 아니 또 꼬랑지만 나오고 그래. 그러니까 그 살땡이 좀 있는 걸로 건져줘야지. 아니 이런 거는 감식으로 하면 돼. 잘 구워졌네. 그래. 그러니까. 이거 이런 거 해야 돼. 응, 그러니까 그거 그런 거. 꼬랑지는 살도 없는데. 그러니까. 어유 불 하나 나왔는데 괜찮아? 거기 불났겠다. 잔디. 앉아서 이제 떨어지면 또 집어넣고 그래. 근데 어차피 또 끓이니까 그지? 아니 원래 살은 딱 이럴 때 이제 맛있을 때 먹어야 근데 돼. 맛은 있다. 맞지? 꼬리에는 살이 없으니까. 찜을 한번 역시 보시겠다. 야. 그러세요. 찜에 도전해 보겠습니다. 딱또 살 건질러. 안 나와? 또맨 여기만 나와. 1kg 충분하지. 아니 남는데 그만 넣어야 되겠네. 국물 많이 졸았네. 그러니까. 그러네. 물 더 붓고 이제 식혀갖고 내일 물 더 붓고. 응. 자 이거 먹으세요. 아이고 기름 딱 떠내야 되는구나. 기름을 이거 응. 건져내야 되거든. 응. 됐어요? 기름부터 좀 걸칠게. 이 손은 이게 좋아. 이렇게 싹 이렇게 건져져서. 잘 구워졌네. 그러니까 이렇게 어묵이 됐으니까 그냥 먹어도 될 것 같아. 뼈도 잘 된 것 같아. 어저께 그 잔여 불이 많아가지고 많이 구워졌어. 그래서 내가 영업용 국자를 하나 사왔기 때문에 이해가 가지 이제? 이것도 다 성질 탓이야. 뭐 어떻겠냐. 한꺼번에 하려고. 일단 내리자. 저기 묻을 텐데. 저기 묻을 텐데. 아이고 잘 구워졌네. 가스에서 이 정도 구우려면은 제일 구워야 돼. 근데 양이 불 때니까 이제 갖고 들어가야지. 너무 추웠다. 잘 끓어나구만. 막 끓었어. 끓었는데 물을 내가 볶겠어. 꼬랑지. 꼬랑지. 오, 건데 꽤 되네. 많아. 응. 동그란 걸 얹고. 이렇게. 여기 이제 잡채 좀 띄워주고. 내가 이 국물에다 잡채를 끓였거든. 잡채를 이렇게 좀 띄워주고. 이런 대파가 많이 들어가면 맛있어. 맛소금 칠 거야? 맛소금 칠 맛있어? 맛소금이 그게 가미가 돼 있어갖고 조금 치면 하긴 이건 별로 짜진 않아. 간 하나도 없는 거잖아. 그렇지 아무것도 없지 간이. 근데 이렇게 해서 그래도 가마솥에 구우는 게 저 가마솥이 아니고 저 솥에 구우는 게 불때에서 구우는 게 잘 구워져. 밑에 그 숯불 그 잔여가 있어가지고. 먹어라. 제가 한번 먹어보겠습니다. 고소하다. 이게 딱
먹고 싶어. 잘 구웠어요. 그지? 살이 고기 한 점 띄워주세요. 많이 잡사요. 여보야. 쏙 빠진다. 아이고야. 내가 이렇게 잘 구웠다니까. 그래서 아침에 더 구울까 하다가 완전 부드러워. 살이 다 망가질까봐 못 구우겠더라고. 우와, 퍼갖고 같이 그랬어. 진짜 맛있다. 진짜 잘 구워졌잖아. 바로 밥 말아 먹겠습니다. 그렇게 하세요. 김치랑.